하나님 아버지 감사합니다 우리 사랑하는 현준이를 이 땅에 태어나게 하시고 하나님의 자녀 삼아주시며 때로는 힘들고 어려운 일 많았지만 그때마다 지켜주셔서 지금도 건강한 귀한 아들 되게 하시니 감사합니다 하나님 우리 현준이의 성정을 주님께서 다 아시는 줄 믿습니다 그에게 꼭 필요한 맞춤형 교육도 이루어지게 하시고 성장과정 중에 좋은 것들 또 귀한 것들만 우리 현준이의 곁에 있을 수 있도록 도와주세요 우리 사랑하는 현준이를 힘들게 낳아서 지금도 정성스럽게 키워주고 있는 엄마에게 또 아빠에게 감사하며 현준이 귀한 아들 될 수 있도록 함께하여 주시옵소서 다니엘과 같이 또 다윗과 같이 솔로몬과 같이 귀한 아들 될 수 있도록 하나님께서 함께하여 주시옵소서 멋진 현준이의 악랄을 축복하며 살아계신 예수님의 이름으로 기도드립니다 아멘 생일 축하합니다 생일 축하합니다 사랑하는 생일 축하합니다 해비 버스테 해비 버스테 해비 버스테 대원 기다려주 해이fte 버스테 벤지나 사랑해 네 기분이 어때요 좋아요 다음 영상에서 만나요